就係叫做夠風塵，即花迷的最愛呢一隻就係、是、係講一個翩翩風度嘅公子，咁咧周圍咧呃女人喎，咁呢個下面咧就為咗透過姊妹同埋揭穿呢位公子嘅真面目，咁咧就切個局，等佢個姊妹知道佢嘅真面目。嗱，飾演咧呢位翩翩風度嘅周蛇咧就係、是。張雪源啊，飾演趙盼兒咧就係、是、李妙玲小姐，大熱烈嘅掌聲歡迎大家。
Thank you.
来日期。世间几几回潮，故作的你啊，快天太娇色啊，泪。
黎平下彩池。丈夫理应养妻奴，迎娶天孙不能贱啊。Yeah.
Thank you.